ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్? అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నాను ఫ్రెండ్స్. ఈరోజు అయితే నేను మా పిల్లల కోసం ఇంట్లో స్నాక్ ఐటెంగా గోధుమ పిండితో చక్కటి బిస్కెట్స్ అనేవి ప్రిపేర్ చేశాను. ఈ వీడియోలో అయితే మీకు గోధుమ పిండి అండ్ మిల్క్తో ఎంతో ఈజీ స్నాక్ అయిన గోధుమ పిండి బిస్కెట్లను ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. మీరు కూడా చూసేసి చక్కగా మీరు కూడా ట్రై చేయండి. ఓకేనా? ఇప్పుడైతే ప్రాసెస్లోకి వెళ్దాం. వీటిని తయారు చేయడానికి కావాల్సిన పదార్థాలన్నింటినీ ఒకసారి చూసేయండి. మనం ప్రాసెస్లోకి వెళ్దాం. ఫస్ట్ అయితే ఒక 2 కప్స్ గోధుమ పిండి తీసుకున్నా నేను. అలానే ఒక 1/2 కప్పు పంచదార, అలానే 1 కప్ మిల్క్. మనం 1 కప్ మిల్క్ తీసుకుంటే 1/2 కప్పు పంచదార తీసుకోవాలి. అలానే కొద్దిగా నెయ్యి, అలానే ఒక 3 to 4 ఇలాచీని కూడా తీసుకోండి. ఇలాచీ ఫ్లేవర్ బాగుంటుంది కదా, పిల్లలు కూడా ఎంతో ఇష్టంగా తింటారు ఈ బిస్కెట్స్ అనేవి. సో ఫస్ట్ మనం ప్రాసెస్లోకి వెళ్ళిపోదాం. ఒక గిన్నె తీసుకొని చక్కగా గోధుమ పిండి ముందే జల్లించి పెట్టుకోవాలి. ఈ విధంగా 2 కప్స్ పిండి వేసుకొని దీంట్లో మనం ఇప్పుడు నెయ్యిని కరిగించి వేసుకోవాలి. చూసారు కదా ఫ్రెండ్స్, నేను ఒక గిన్నె పెట్టుకొని స్టవ్ పైన ఒక 2 స్పూన్స్ నెయ్యి వేసుకున్నా. నెయ్యి వేయడం వల్ల ఈ గోధుమ పిండి బిస్కెట్స్ మంచి టేస్ట్ వస్తాయి. అలాగే పిల్లల హెల్త్కి కూడా చాలా మంచిది కదా. సో 2 స్పూన్స్ నెయ్యి కూడా ఈ విధంగా చక్కగా కాచుకోండి. చూసారు కదా, నెయ్యి అంతా చక్కగా కరిగిపోయింది. ఇప్పుడైతే దీన్ని మనం గోధుమ పిండిలో వేసుకోవాలి. ఇప్పుడైతే నేను కాచుకున్న నెయ్యిని ఈ విధంగా చక్కగా రెడీ చేసి పెట్టుకున్న గోధుమ పిండిలో వేసేసి మనం ఇప్పుడు పాలను కూడా కాచుకోవాలి ఫ్రెండ్స్. నెయ్యి వేసిన తర్వాత ఒకసారి పిండి మొత్తం ఒకసారి కలిపేసుకోవాలి. దీంట్లో వాటర్ వేసి ఈ పిండిని కలపకూడదు, నెయ్యితోని పాలతోనే కలుపుకోవాలి. అప్పుడే ఈ గోధుమ పిండి బిస్కెట్స్ అనేవి మంచి టేస్ట్ వస్తాయి. ఇప్పుడైతే నెయ్యి వేసేసి కలిపేసుకున్నాం. ఇప్పుడు పాలను కూడా కాచుకొని వేసుకొని చక్కగా పిండిని కలుపుకుందాం. చూసారు కదా, నేను నెయ్యిని ఏ గిన్నెతో కాచుకున్నానో దాంతోనే పాలను కూడా కాచుకుంటున్నా. పాలు దాంట్లో వేసేసాను. ఇప్పుడు 1/2 కప్పు పంచదారను కూడా ఈ పాలల్లో వేసుకొని ఒక పంచదార చక్కగా కరిగిపోతే సరిపోతుంది. పంచదార కరిగిన తర్వాత ఈ పాలని చక్కగా పిండిలో వేసుకొని కలుపుకోవాలి. మనం చూడండి, మన పాలు అయితే చక్కగా పంచదార వేసుకున్నాం కదా, చక్కగా పంచదార అంతా పాలల్లో కరిగిపోయింది. ఇప్పుడైతే ఈ పాలను పోసుకొని చక్కగా ఈ పిండిని అయితే మనం కలుపుకోవాలి. చూసారు కదా, ఈ పాలను వేసుకొని చక్కగా పిండిని మొత్తం మనం చపాతీలు చేసుకునేటప్పుడు ఏ విధంగా కలుపుకుంటామో ఆ విధంగా కలుపుకోవాలి. ఓకే ఫ్రెండ్స్, ఇప్పుడైతే మనం చక్కగా పాలు పోసుకున్నాం కదా గోధుమ పిండిలో, అలానే కొద్దిగా ఇలాచీలను కూడా ఈ విధంగా వేసేసుకొని చక్కగా మనం చపాతీ పిండిలా కలిపేసుకోవడమే. వేడి పాలు వేసుకుంటాం కాబట్టి చక్కగా పిండి అనేది స్మూత్గా వస్తుంది. అలానే బిస్కెట్స్ కూడా చాలా టేస్టీగా ఉంటాయి మిల్క్తో కలుపుకోవడం వల్ల. చూసారు కదా ఫ్రెండ్స్, ఈ విధంగా చక్కగా చపాతీ పిండిలో మనం ఈ విధంగా ఒక ఉండలా తయారు చేసుకోవాలి. చక్కగా మంచిగా కలుపుకొని ఇప్పుడు మనం చపాతీలను ఏ విధంగా మనం ఒత్తుకుంటామో సేమ్ వీటిని కూడా చపాతీలో ఒత్తుకొని మనకు నచ్చిన షేప్లో కట్ చేసుకోవాలి. ఓకేనా? ఓకే ఫ్రెండ్స్, ఇప్పుడైతే నేను ఒక చపాతీ పీటను తీసుకొని కొద్దిగా గోధుమ పిండిని ఈ విధంగా పీటకు రాసుకొని ఒక పెద్ద, చూసారు కదా, ఈ సైజులో పిండిని తీసుకొని చక్కగా మనం చపాతీని ఏ విధంగా ఒత్తుకుంటామో దానికన్నా కొద్దిగా దలసరిగా ఒత్తుకోవాలి. చూసారు కదా, ఈ మాత్రం దలసరిగా ఒత్తుకొని చాక్తో కానీ స్పూన్తో కానీ ఈ విధంగా కట్ చేసుకోండి. మీకు నచ్చిన షేప్లో కట్ చేసుకోవచ్చు. నేనైతే ఇలా స్క్వేర్ మోడల్లో కట్ చేసుకుంటున్నా. మీ పిల్లలకి ఏ విధంగా నచ్చితే ఆ మోడల్లో కట్ చేయండి. అప్పుడే వాళ్ళు కూడా ఇంట్రెస్ట్గా తింటారు. చూసారు కదా, ఈ మాత్రం దలసరిగా ఈ విధంగా కట్ చేసుకుంటే బిస్కెట్స్ అనేవి చాలా టేస్టీగా అండ్ క్రిస్పీగా కూడా వస్తాయి. ఇలానే అన్నీ చేసుకొని మనం చక్కగా డీప్ ఫ్రై చేసుకోవాలి వీటిని. ఓకే ఫ్రెండ్స్, చూసారు కదా, చక్కగా నేను పిండిని మొత్తాన్ని ఈ విధంగా చిన్న చిన్న బిస్కెట్స్గా కట్ చేసుకున్నా. ఇప్పుడైతే నేను వీటిని చక్కగా వేయించుకోవాలి. ఫస్ట్ అయితే మనం వేయించుకుందాం. చూసారు కదా ఫ్రెండ్స్, నేను స్టవ్ పైన ఒక బాండీ పెట్టుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ అయితే వేసుకున్నా. ఆయిల్ వేడెక్కింది. ఇప్పుడైతే నేను దీంట్లో మనం కట్ చేసి పెట్టుకున్న బిస్కెట్లన్నీ
వేసేసుకోవాలి. స్టవ్ని మీడియం ఫ్లేమ్లో పెట్టుకొని చక్కగా ఒక్కొక్కటి వేసేసుకొని చక్కగా ఫ్రై చేసుకుంటే మనకి ఎంతో టేస్టీ అయిన గోధుమ పిండి బిస్కెట్స్ అనేది ఎంతో రుచికరంగా రెడీ అవుతాయి. చూసారు కదా ఫ్రెండ్స్, ఎంత చక్కగా వేగుతున్నాయో, ఎంతో చక్కగా పొంగుతున్నాయి కూడా. ఈ విధంగా మనకి సిమ్లో పెట్టుకుని స్టవ్ వేయించుకున్నట్లయితే చక్కగా పొంగుతూ మంచిగా వేగుతాయి. చాలా టేస్టీగా ఉంటాయి అండ్ క్రిస్పీగా కూడా ఉంటాయి. ఇలా గోల్డెన్ బ్రౌన్ కలర్లో వచ్చిన తర్వాత మనం వీటిని ప్లేట్లోకి తీసేసుకోవాలి. ఓకే ఫ్రెండ్స్, చూసారు కదా మన ఎంతో టేస్టీ అయిన గోధుమ పిండి బిస్కెట్లు అయితే ఎంతో క్రిస్పీగా రెడీ అయిపోయి. చూడండి ఎంత క్రిస్పీగా వచ్చాయో, సౌండ్ వినిపించిందా? చాలా క్రిస్పీగా వచ్చాయి అండ్ టేస్టీగా కూడా వచ్చాయి. చాలా బాగున్నాయి. మీరు కూడా తప్పకుండా మీ ఇంట్లో అయితే ఈ రెసిపీని అయితే ట్రై చేయండి. ఏ విధంగా వచ్చిందో నాకైతే కామెంట్ సెక్షన్లో కామెంట్ చేసి చెప్పండి, ఓకేనా? అలానే ఎవరైనా ఫస్ట్ టైం కనుక నా ఛానల్ చూస్తున్నట్లయితే ప్లీజ్ ఫ్రెండ్స్ సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ నేను నెక్స్ట్ వీడియోలో మళ్ళీ మిమ్మల్ని కలుస్తాను. బాయ్ ఫ్రెండ్స్.